7, 8, 9, 아씨. 맞네. 맞았어요. 맞았다고요? 네, 안 맞았어요. 맞았어. 맞았어. 10, 조금 나고 원코에서 원코 지나서 맞았어? 왜 안 맞는 거지? 처음에는 안 맞았어? 아, 처음에 안 맞았죠, 그죠? 그래서 제가 원코 맞았어요. 맞고 맞아갖고 11, 12, 14, 1000, 오우. 아깝이니? 1000, 오우. 1, 3이닝 보고 뭐지 했는데 500은 다르네요. 1, 1, 3이닝에 제가 엄청 못 쳐서 뭐지 했다는 거죠? 2, 김진웅님 반갑습니다. 오. 야, 저 쫑가는 각을 엄청 잘 봤네. 3, 아, 아깝다. 아, 아깝다. 또만 가네 거기서. 참. 다들 식사 저녁 시간인데 식사들 하셨습니까? 좀 불안하다. 빠진 와. 맞습니다. 1, 2, 저 이 판 끝나 전 저녁 먹으러 갈 겁니다. 3, 안 좋다. 최악으로 서버렸다. 그라운드 마서 이로 찍어야 되는데? 그럼 들어가야죠. 어. 4,
우, 턴, 이거 그대로 있잖아. 턴, 오, 나이스. 1, 나이스. 2, 오. 아, 폭풍님 몸 이렇게 비꼬는 게 화면에 보여야 되는데. 아. 그래요? 어디서 얘기가 많이 들려요? 들릴 곳이 없을 텐데. 야. 턴, 호호. 대표님 맛에 좀 찍죠. 어디서 들려셨을까? 아, 더 빨리 터졌어요. 턴, 한 번 더? 아니네. 안 된다. 근데는 너무 안쪽으로 지는 턴, 앉아서 안 들어간 게 아니고. 안 준 거 같은데? 앉아서 네. 앉아지네. 연습을 안 해서 그래요. 아, 좋다. 1, 거꾸로 치네. 원 쿠션, 투 쿠션이 폭풍님이 엄청 옛날에 비해서 많이 늘었어. 이제는 그냥 감각으로 딱 치네. 아이, 꽃다마 좋네. 아, 턴, 거기서 세워져갖고. 일, 이, 그 초반에 얼마 전에 미용님, 설아님 빨리 오길 바라고 있었어요. 아, 너무한데 안 됐었어. 괜찮아. 10점은 못 넘겨. 내가 올게 냈다. 살아나는구나. 빡을 너무 많이 해갖고 삼, 쳤다 하면 빡이고 세고. 그러다 점점 이제 나아지고 있어. 사, 세면 안 되는데. 아하. 이거 아니야.
취소. 손. 마이너스 2. 턴. 오피스. 왜 자꾸 이. 앞으로 치워놓고 왜 앞으로 가려고 그래요? 발이 어? 왜 앞으로 가려고 그래? 뭐가 몸 발이 치고 앞으로 가. 발이 앞으로 가려고 그래. 아이 갑자기 움직여갖고 놀랐어. 멈출 줄 알았어 이거 때문에. 2. 오잘 친다. 3. 엄마야 이거 뭐야? 시원하게. 뭘까요? 콩코가 이래. 턴. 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 일. 무시무시하네요. 무시무시하네요. 이. 그래도 다행이다. 턴. 반대길 친다는 게 못 쳤어. 일. 이. 어떻게 쳐야 되지?
오. 아, 역회전이 조금 덜 들어갔네. 아, 이게 갖고 힘이 없어. 턴, 네. 쉽게 안 하셨어요? 사고 그냥 왔어요. 아, 그래요? 그래서 그런가 보다. 그래서 그러네. 점심을 너무 잘 먹어가지고 아, 뭐 먹었는데요? 염소탕. 염소탕. 염소탕이 진짜 잘해야 맛있는 집이에요. 미용님은 근데 얼굴 보면 항상 어디서든 잘 먹고 다닐 것 같아. 예, 먹는 거 좋아해. 그러니까. 송도 맛집 좀 추천해 줘봐요. 염소탕집. 예. 그다음에 또 어디가? 생선구이집. 생선구이집. 이 닭집. 삼계탕집. 이런데. 턴, 없어, 밖에 없어. 없어요? 염소탕 집이 그나마 제일 괜찮아. 1, 밥 먹고 오면 이제 더 잘 될 겁니다. 배고프겠네. 뭐가요? 저기. 아, 형님 배고프겠다. 밥 안 먹어줘. 네. 이거 끝나고 드시고. 11시에 밥 먹고 안 먹었죠? 언니 뭐 저는 14개나 쳤는데 뭐. 땡겨버리네. 2, 근데 숨었다. 또 그것도 땡겨? 아, 이거는 땡기고 싶은데 이런 것도 땡길 수 있어요? 이 자세로 땡길 수 자신이 없어. 그 자세로는 안 나오지. 그러니까 만약에 자세가 나오면 땡길 자신 있는데. 아, 이거를 네. 되긴 되는데 힘들죠, 그지? 아, 진짜 이거는. 뭐 다마스가 되시는 분들은 와. 그렇지, 만나야지, 그렇지. 되는 거야? 그렇지 만나야지 하니까 만나잖아. 아, 그러니까 그 말을 안 했어야 되는데. 안 그랬으면 안 만나는데. 아, 진짜. 왜 갑자기 뿅 하고 나타나냐. 만나야지 하니까. 노란 공. 노란 공이에요? 아, 제가 아까 너무 세게 쳐서 미용님 헷갈렸나 보네. 노란 공이 다행이야. 흰 공 조심하세요. 아, 에이, 신공 빼려 그랬지. 그러면 더 두껍게 쳐야지. 어떻게 치지 않아요. 텐션이 있으니까. 두껍게 치셔야지. 마음만 그런데 그때는 못 본 거요. 나의 턴, 그걸 보고 나는 참. 200이지. 나이스. 1, 계속 공이 짧아. 짧게 들었으면 뭐 치기 싫네. 다행이네. 아이고. 1, 마이너스 1, 턴, 빼보려고 그랬는데. 그렇게 주무시고도 계속 돌려? 없다. 왜 이렇게 약하게 쳤지? 턴, 거기다 뭐 태풍님이 친 것처럼 쳐도 되겠네. 시내로만 시내로 잘 주셔야지. 또 짧아? 아니야 안 짧아. 1,
1, 2, 오. 3, 저는 폭풍님이 1등하고 밥 먹으러 가겠는데. 그렇네. 와, 이거 뭐야? 와 깜짝이야. 에이씨. 와 이거 됐으면은 차 기껏 날라 했는데. 좋다 말한데. 깜짝 놀랐네. 나 턴, 쫑났길래 아싸 맞았다는데 안 맞네. 왜 심한 걸 주는 거야 나한테? 1, 나도 이제 잘 칠 수 있을 것 같아. 아 진짜요? 힘좀 빼야지 빠지나. 미란이 식사하고 오셨나 봐요. 아하이. 턴, 아 이렇게 두께를 얇게 설정하다니. 오 진짜. 오. 이때는 이때는 힘을 안 빼고 쳐요? 이때는 힘을 안 빼고 쳐. 나의 턴, 계속 그냥 뭔가 좀 안 풀리는 것 같아요. 조금씩 짧게 가고. 네. 야, 이랬다. 이런다. 와. 이거 못 막아. 1, 한 명은 가버리고 한 명은 와 진짜. 이걸로 치면 안 되는데. 참. 턴, 저걸로 쳐버리네. 씨. 1, 맞췄어요? 우와, 웬일이래. 턴, 성공이죠. 네. 어머, 뒤로. 안 된다, 안 된다. 뭐야 왜도 안 됐어? 잘한다. 턴. 이러도 안 돼. 어제는 저절로 가서 다 맞던데. 왜 그런 거야? 어제는 어제, 오늘은 오늘. 어제 진짜 잘 되더라고요. 생각했던 대로 다 맞았는데. 그날은 컨디션이 상당히 좋았다는. 그런 말이 있어요. 잘 맞는. 1, 오늘 그런 날인 줄 알고 왔지만 재미는 없네요. 저는 한 4시간 동안 재미없게 살았어요. 공이 안 맞아. 빡빡만 하고. 내가 또 폭풍이 달인가? 2, 된 적이 없잖아요. 왜 나한테 빼먹을 거 생각만 하고. 와. 잠깐만 이거 벌써 4점 남았어. 3,
쓰리덱. 4, 아 너무 느슨하게 쳤나? 아 맞아. 쌍대. 5, 돗대. 6, 아 살짝 짠 냄새 나는데. 나이스다. 좋아. 아, 엄마. 너무 떨어졌네. 턴, 롯데 신선해. 밥을 기분 좋게 먹고 와야겠다. 이긴 게 확정이라는 거예요? 태풍 빨리 힘내. 밥만 먹게 만들어. 어, 1, 밥도 먹게 만들어. 그런 기분으로 쳐야지. 이때까지 회장님이 쳐갖고 15개 이상 넘긴 적이 없어. 와 됐다. 2, 15이니까 뭐. 태풍이 폭풍을 잡나 우리는 세될까요? 보자. 턴, 콩 하나만 주세요. 화이팅 하십시오. 오, 뭐가 자꾸 마중 나가는데. 그러다 진짜 조심해. 아 돗대까지 선물로 바치네. 아 며칠만만 있지 몸 줄 생각은 없는데 몸이 제대로 가네. 이거 바로 끝날 수도 있겠는데. 야내 악명이 어디로 가버린 거야 오늘. 몸을 왜 잘 줘? 포프님 이번 판 진짜 잘 쳤네. 이건 각도가 어렵긴 한데. 어려워. 오락공 때문에 두께를 많이 못 줘. 턴, 두께를 많이 못 줘. 맞았다. 아하, 뭐가 또 마중 나와 있네. 마이너스 1, 턴, 오, 맞았다. 빠졌다. 빠졌네. 뭐 이러니까. 턴, 진짜 오늘 완전 어제하고는 완전 반대인데. 어제 얼마나 잘 쳤길래 그래요? 봐요 동영상. 20인까지 가지를 안 했어. 그럼 괜찮게 쳤나 보네 진짜. 괜찮게 끝났지. 나이스. 17이닝이 끝났네. 와, 형님 표정 봐요. 나이스. 계속 이렇게 안 종료. 맞을 수가 있어요. 대박 대박. 야야야야야야. 근데 전밥 먹을게요. 네, 밥 드시고 오세요. 나이스. 또
시작. 네. 1, 바로 시작할까요 이렇게? 아니, 아니에요? 재미없어. 오케이 오케이. 적어야 돼. 역시. 적고 해봅시다. 네. 전문